హాయ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? నేను ఈ వీడియోలోనైతే లంబసింగి అండ్ కొత్తపల్లి వాటర్ ఫాల్స్ గురించి అయితే చెప్తున్నానండి. మేమైతే రిసార్ట్ తీసుకొని అయితే ఉన్నామండి. నైట్ క్యాంప్ ఫైర్ వేసుకున్నాము. ఎర్లీ మార్నింగ్ అయితే వ్యాన్ పట్టుకొని పైకి వ్యూ పాయింట్కి అయితే వెళ్ళిపోయామండి. సో వ్యూ చూడాలి అంటే సన్ రైజ్ వరకు అయితే వెయిట్ చేయండి. సో అక్కడి నుంచి అలా స్ట్రాబెర్రీ ఫామ్కి అయితే వెళ్ళామండి. స్ట్రాబెర్రీస్ అయితే చాలా స్వీట్గా ఉన్నాయి. మనకి అక్కడ కోసి ఇస్తారండి, డైరెక్ట్గా ఇస్తారు. అక్కడ బాక్స్ 100 రూపీస్. సో అక్కడి నుంచి అలా కొత్తపల్లి వాటర్ ఫాల్స్కి అయితే వచ్చేసామండి. ఇదైతే చాలా బాగుందండి. ఎవరైనా వాటర్ ఫాల్స్ లవర్స్ ఉంటే మాత్రం కంపల్సరీ ఈ ప్లేస్ని అయితే విజిట్ చేసేయండి. ఈ వాటర్ ఫాల్స్ని ఎంజాయ్ చేస్తారు అందరూ. సో మరిన్ని ఇలాంటి వీడియోస్ కోసం వెంటనే ఛానల్ని అయితే సబ్స్క్రైబ్ చేయండి, మర్చిపోకండి. బాయ్.